హలో గైస్, ఈరోజు మనమైతే రూమ్ ఆడబోతున్నాం 2v2. మనోడేంది ఇంకా పెట్టట్లే. గైస్, మీరైతే 100 సబ్స్క్రైబర్ రీచ్ చేస్తే మీకైతే రెడీమ్ కోడ్ ఇస్తాను. పెట్టట్లే బ్రో, ఇంకా ఏమైంది? స్మూత్ 44 ఇన్వైట్ చేస్తాను. పెట్టు బ్రో, పెట్టాలి బ్రో. ఛానల్కి లేట్ అవుతుంది ఇక్కడ. ఏం చేద్దాం బ్రో? పెట్టొస్తుందా రావట్లేదా అసలు? పెట్టిండి ఎట్లా అట్లా. అలా పిలుద్దాం. తగ్గుబాటు ఒకడు వాటగాడు. బ్రో 2 నిమిషాలు రావట్లేదు. ఏంది బ్రో రావట్లే బ్రో? రా బ్రో తొందరగా. బ్రో ఇదెక్కడ దారుణం? ఇదెక్కడ దారుణం అయ్యా? ఇదెక్కడ దారుణం? రా బ్రో. ఇన్వైట్ బ్రో ఫాస్ట్ అని ఇందాక రూమ్ చూడు రాలే. పాస్ పెట్టండి బ్రో, పాస్ పెట్టండి. పాస్ చెప్పు బ్రో. ఇది ఇక్కడ దానం. వచ్చేసేయండి బ్రో. స్టార్ట్. దీంట్లో పెడుతున్నాంది బ్రో. ఎవరు ఎవరు బ్రో? మిన్ను అరవకు, వీడియో రికార్డ్ చేస్తున్నా, కొడతా. ఇప్పుడు మా తమ్ముడు వచ్చి డిస్టర్బ్ చేస్తున్నాడు. నేను యూఎంపీ పడతా. అది అది గ్లూవాలి. గ్లూవాలి గ్లూవాలి గ్లూవాలి. మా తమ్ముడు అయితే డిస్టర్బ్ చేస్తున్నారు. ఒక్క నిమిషం బ్రో, వాయిస్ వస్తే ఏం పట్టించుకోకండి. మిన్ను నువ్వు ఇప్పుడు అరిచినావు అనుకో, మిన్ను నువ్వు ఇప్పుడు అరిచినావు అనుకో, కొడతా బ్రో. వాయిస్ వస్తే ఏం పట్టించుకోకండి బ్రో. బ్రో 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 మా తమ్ముడు కాదు ఇక్కడ డిస్టర్బ్ చేస్తుండు బ్రో. మా తమ్ముడుగా డిస్టర్బ్ చేస్తుండు బ్రో ఇక్కడ. బ్రో మా తమ్ముడు గారు అయితే డిస్టర్బ్ బ్రో. బ్రో మా తమ్ముడు గారు అయితే డిస్టర్బ్ చేస్తున్నాడు. ఇప్పుడు వాళ్ళైతే రావట్లే రష్కి. మొన్నే పోదాం, ఇంకేముంది, ఏం లేదు. నాకైతే ఇది అడ్డొస్తుంది బ్రో. అంతే బ్రో, మనోడే ఎగ్జామ్ పెట్టేస్తాడు బ్రో. ఈ రికార్డర్ ఏంది బ్రో? ఈ రికార్డర్ టార్చర్ పెడుతుంది బ్రో. ఇది ఎక్కడ పెట్టాలో అర్థం కావట్లా. హెల్మెట్ ఈ బ్రో, హెల్మెట్.
బ్రో వీళ్ళు రాండి బ్రో తొందరగా. ఇందాక రౌండ్ మనకైతే ఒక్క కిల్ చేసి రాలే, మన టీమ్మేట్ అయితే కొట్టేశాడు. మనం 1 ట్యాప్ ఆడడానికి ట్రై చేస్తున్నాం కానీ రెడ్ నెంబర్ కనెక్ట్ అవ్వట్లే ఫ్రెండ్స్. దీంట్లోకి వెళ్ళి కొట్టేద్దామా? లేంది బ్రో, ఇది ఎక్కడ రామయ్యా? చూసారా బ్రో రెడ్ నంబర్ అపాయ్ వీ రికార్డర్ అయితే టార్చర్ పెడుతుంది బ్రో బాగా. పైన పెడదాం ఏముంది, ఈసారి అయితే ఏం పెడదాం? యూఎంపీ ఇంకా ఇదే పెడదాం బ్రో. ఇక్కడ మా తమ్ముడైతే వచ్చాడు బ్రో టార్చర్ పెట్టడానికి. తమ్ముడైతే వచ్చాడు బ్రో, ఇంకేం చేద్దాం? ఏం చేయలేం బ్రో. డిస్టర్బెన్స్ వస్తే ఏం చేయకండి బ్రో. డిస్టర్బెన్స్ వస్తే పట్టించుకోకండి బ్రో. ఇంకంతే, మనదేం పెద్ద ఛానల్ కాదు కదా బ్రో. డిస్టర్బెన్స్ వస్తే పెద్ద ఛానల్ అయితే ఒక స్టూడియో మంచిగా బ్రో. మీరు నాకు 100K అయితే చేస్తే నేను మీకు రెడీమ్ కోడ్ అనేది ఇస్తా బ్రో. బ్రో డ్యామేజ్ అయితే అద్దరిపోయింది బ్రో. ఏమో బ్రో ఇట్లకి వెళ్ళి ఇచ్చేయచ్చు. నా బుల్లెట్లు కనెక్ట్ కావట్లేదు. మన టీమ్మేట్ అయితే ఒకరిని చంపేశాడు బ్రో. ఈ 2 యూఎంపీలో పట్టిండా? ఓకే బ్రో, గుడ్ బ్రో. డిస్టర్బెన్స్ వస్తే పట్టించుకోవాలి బ్రో. మీరైతే తొందరగా 100 lakhs చేయండి బ్రో ప్లీజ్ బ్రో. షేర్ చేయండి బ్రో, ముందది షేర్ చేయండి. 100 subscribers వస్తే మీకు ఒక రెడీమ్ కోడ్ ఇస్తాను బ్రో. రెడీమ్ కోడ్ గివ్ అవే, ఇంకా రెడీమ్ కోడ్ ఇస్తాను బ్రో. గివ్ అవే పెడతా బ్రో, మీ ఇష్టం బ్రో. టీమ్ కోడ్ కానీ లేకపోతే రూమ్ కానీ మీ ఇష్టం బ్రో. గివ్ అవే టీమ్ కోడ్ కానీ క్లాసిక్ రూమ్ కానీ చెప్పండి బ్రో, మీ ఇష్టం. కామెంట్ చేయండి బ్రో, కామెంట్ చేయడం మర్చిపోకండి బ్రో. ఇది అయిపోగానే మ్యాచ్ అయితే మీకైతే వీడియో అప్లోడ్ చేస్తాను బ్రో. లైవ్ పెట్టమంటారా వద్దా బ్రో? మీ ఇష్టం బ్రో, చెప్తే పెడతా లేకపోతే బ్రో. కొట్టేశాడా బ్రో? ఏం చేద్దాం బ్రో? ఈ రౌండ్ అయితే వాళ్ళకి చూపియాలి బ్రో తెలుగోడి సత్తా అంటే ఏంటో. బ్రో నాకు గేమ్ ప్లే బాగోకపోతే ఏమనుకోకండి బ్రో. నేను వేరే సెల్ ఆడుతాను, 1 GB ర్యామ్ అన్నమాట బ్రో. కొత్త సెల్ కొన్నాక నేను మీకు నా రియల్ గేమ్ ప్లే చూపిస్తా బ్రో. దీనిలో సిటప్ గ్లూ వాల్ వేయడానికి రా బ్రో, చాలా స్టక్ అవుతుంది. మీరే చూస్తున్నారు బ్రో. మన టీమేట్ అయితే నాక్ అయిపోయింది. ఇప్పుడు 1v2 అయిపోయింది బ్రో. ఇటు సైడ్ అయితే వీళ్ళైతే రష్ రావట్లేదు. ఇప్పుడు మనకు ఉందన్నమాట. ఒక్క బుల్లెట్ కనెక్ట్ కావట్లేదు బ్రో, ఒక్క బుల్లెట్. ఈయనైతే దూసుకెళ్ళిపోతున్నాడు బ్రో. వచ్చి దూసుకెళ్తే ఎట్లా బ్రో? డ్యామేజ్ అయితే పడ్డదిగా. 1v2లో దూసుకెళ్తారా బ్రో? ఎవరైనా చచ్చిపోతాం బ్రో, అర్థం చేసుకోండి బ్రో. వేసేసాడా హెడ్? అటొక్కలు అయితే ఏం చేస్తాం బ్రో చెప్పండి మీరే. ఇలాంటి సిచ్యువేషన్ మీరు ఫేస్ చేసి ఉంటారు బ్రో. నా గేమ్ ప్లే బాగోకపోతే ఏమనుకోకండి బ్రో. ఎందుకంటే నేను వేరే సెల్ ఆడతాను, మీరే చూడండి బ్రో. స్క్రీనే రొటేట్ కాదు బ్రో. దీనిలో మా స్క్రీనే రొటేట్ కాదు బ్రో.
మన టీమేట్ అయితే 4 కిల్లులు బ్రో. ఇది మనకు అవమానం. మనం కూడా చెయ్యాలి బ్రో. ఇంకా చాలా రౌండ్స్ ఉన్నాయిగా. ఇంకా బ్రో మనకేమో స్కిన్ లేదు. మీరు తొందర సబ్స్క్రైబ్ చేస్తే మంచి మంచి వీడియోస్ అప్లోడ్ చేస్తా బ్రో. కానీ నేను ఇంతవరకు చాలా తక్కువ టాప్అప్ చేస్తా బ్రో చెప్పాలంటే. బ్రో మన టీమేట్ అయితే నాక్ అయ్యాడు. ఫినిష్ అన్నమాట. కేల్కతన్ దుకాణం మనోడు చచ్చడే కావచ్చు బ్రో. మనోడు చచ్చడే ఇంకేముంది. మనోడు చచ్చేది. ఇటు వస్తే రండి బ్రో. పటాస వేద్దాం. ఇప్పటికైతే పటాసే పడ్డది బ్రో. ఇంకొకడైతే ఇక్కడే ఉన్నాడు. కాకపోతే మనకి వీధి కాడరు ఊకే మాటికి ఓపెన్ అవుతుంది బ్రో. ఎంటని పట్టిద్దాం బ్రో. ఇంకేం చేయలే. ఇప్పుడు మనమైతే ఎమోట్ వేసేద్దాం. ఎమోట్ డెజర్ట్ ఈగల్ ఎమోట్ వేసేద్దాం బ్రో. ఎమోట్ వేద్దాం. బ్రో ఈసారి అయితే మనం 1 ట్యాప్స్ ఆడదామా లేకపోతే ఏం ఆడదాం బ్రో. మనం 1 ట్యాప్స్ ఆడే అంత ప్రో ప్లేయర్స్ ఏం కాదు. ఏదో ట్రై చేద్దాం. కాన్ఫిడెన్స్ ఉండాలి బ్రో ముందు ఆడాలంటే. బ్రో మీరు తొందర షేర్ చేయండి బ్రో. 100 సబ్స్క్రైబర్ మీకు గివ్ అవే ఇస్తాను బ్రో. గివ్ అవే రెడీమ్ కోడ్ మీ ఇష్టం బ్రో. కామెంట్ చేయండి బ్రో తొందరగా ప్లీజ్ బ్రో. ప్లీజ్ తొందర చేసేయండి బ్రో. షేర్ చేయండి బ్రో. 100 సబ్స్క్రైబర్కి అయితే మీకైతే రెడీమ్ కోడ్ ఇస్తాను బ్రో. ఇట్లకెళ్ళైతే అట్లకెళ్ళి ఒకడు కొట్టేస్తున్నాడు బ్రో. డిస్టర్బెన్స్ వస్తే పట్టించుకోకండి బ్రో. డిస్టర్బెన్స్ వస్తే అస్సలు పట్టించుకోకండి బ్రో. డిస్టర్బెన్స్ వస్తే అస్సలు కొడదాం అటు చూసేసారు బ్రో. చూసేసారు అయ్యా. ఇది ఎక్కడ దారుణం. చూసేసారు బ్రో. నేను చెప్పలేదా మ్యాక్స్ అంతా కొట్టేద్దామనే. పెద్ద ప్లానే. అమ్మ పెద్ద ప్లానే. హెల్మెట్ వలిపోయింది కదా బ్రో కొడితే. దా బ్రో వచ్చే హెల్ప్ మీ వచ్చే బ్రో. మైక్ ఆన్ చేస్తే వాయిస్ వస్తుందని ఆన్ చేయట్లే బ్రో. హెల్ప్ మీ బ్రో. ఫాస్ట్ బ్రో. నువ్వు రివైవ్ ఇచ్చే లోపల నేను చచ్చిపోతాను బ్రో. ఏంది బ్రో గ్లూ వాల్ ఎందుకు వేస్తావు బ్రో. రాదు ముందు. సరే బ్రో ఇంకేం చేయలేం. రివైవ్ అయిపోతాడు మన తప్పేం కాదు. ఈయనైతే జోన్లో చచ్చిపోతాడు. జస్ట్ మిస్ బ్రో చచ్చిపోవడానికి. బ్రో ఇప్పుడు 3v3 అయింది బ్రో. ఎట్లన్నా గెలవాలి బ్రో మనమే. బ్రో స్నైపర్ వాడదాం బ్రో. మీ ఇష్టం బ్రో. లాస్ట్ రౌండ్ వాడదాం బ్రో. నా స్నైపర్ కూడా అంత బాగోదు బ్రో. నా గేమ్ ప్లే బాగాలేకపోతే ఏమనుకోకండి బ్రో. ఎందుకంటే ఇది 1 GB ర్యామ్ సెల్ బ్రో. మీరే అర్థం చేసుకోండి. 1 GB కాదు కానీ 2 GB ర్యామ్ ఫోన్ మీరే అర్థం చేసుకోండి ఎంత స్టక్ అవుతుందో. కొత్త సెల్ మీరు 100 సబ్స్క్రైబ్ చేస్తే కొత్త సెల్ కొనేసి మీకు గేమ్ ప్లే చూపిస్తాను బ్రో. దాంట్లో కొత్త సెల్ కొనేస్తాను బ్రో. 100 బ్రో. ఓన్లీ 100 బ్రో. ఆల్రెడీ 30 అయ్యారు బ్రో. 100 బ్రో. ఓన్లీ 100 ఈజీ చేయొచ్చు బ్రో. మీరు తలుచుకుంటే ఈజీ అసలు ఎంత కొట్టేశాడు బ్రో. నేను మాటల్లో పడిపోయి రావట్లేదు బ్రో. మాటల్లో పడిపోయా బ్రో. మాటలో పడిపోయి ఏం చేయరాట్లే. ఇంకేం చేస్తాం. ఒక్క బుల్లెట్ కొట్టింది బ్రో. లాస్ట్ అయితే కామెడీ. కొట్టే బ్రో. ఈజీ బ్రో. ఈజీ కొట్టచ్చు మనోడు. అంతే బ్రో. సూపర్ బ్రో. మీరు కూడా మా ఇద్దరు గేమ్ ప్లే నచ్చితే లైక్ చేయండి బ్రో. ప్లీజ్ బ్రో.
నాకు తెలుసు బ్రో వెళ్ళి. బ్రో మీకైతే 100 సబ్స్క్రైబర్స్ అవ్వగానే రెడీమ్ కోడ్ ఇచ్చేస్తా బ్రో. రెడీమ్ కోడ్ కానీ గివ్ అవే కానీ రోజు క్లాస్ కోడ్ రూమ్స్ కానీ మీ ఇష్టం బ్రో. రోజు క్లాస్ కోడ్ రూమ్స్ పెట్టమన్నా పెడతా, నాన్ స్టాప్ పెడతా బ్రో. 100 సబ్స్క్రైబర్ చేయండి బ్రో. క్లాస్ కోడ్ రూమ్ నాన్ స్టాప్ పెడతా బ్రో. ఎందుకంటే మీరు చేస్తే చాలా బాగుండు బ్రో. ఎట్లా మనం కూడా టాప్అప్లు ఎక్కువ చెయ్యం, రూమ్ కాళ్ళు ఎక్కడికి వెళ్ళి వస్తాయి బ్రో. ఇక నేను మీరు మీరు ఒకవేళ 100 సబ్స్క్రైబర్ చేస్తే టాప్అప్ చేస్తే ఒక్క టాప్అప్ అన్న టాప్అప్ చేసి మీరు దాంతో లెవెలప్ పాస్ చేసి మీకు అన్ని డైమండ్స్తో రూమ్లో కొంటా బ్రో. ముందు ఒక్కరోజు అయితే కంటిన్యూస్ పెడతా బ్రో. రూమ్స్ 18 రూమ్స్ పెడతా. 18 ఒక్కటి కాదు రెండు కాదు 18 బ్రో. 18 పెడతా మీకోసమే బ్రో. మీకోసం ఇంతగానో చేస్తున్నాం బ్రో. సబ్స్క్రైబ్ చేయండి బ్రో.